টাওয়ার পাশে 2000 টাকা দিয়ে কারাই হলে 1000 টাকা আমার পাশে না পরে আলো নাম্বারটা লিখে বই বগি বেচে রোড়াটা কি রোড়ার বেচে বগি কি এই বগি বেচে রোড়ার কি সেজন্য সেজন্য ভালো লাগে হ্যাঁ ইয়াস तीन मास आगे गाड़ा दीजिए 3 लाख क्या दीजिए गुरु बैठा कुछ ना है 3 मास 1 लाख क्या कितनी करना है ले वीडियो उड़े एक था ना गाड़ी की तरफ मार अब मिलने गाड़ी भी स्वराज दाम में गाड़ी में ये बाल गाड़ी में जा भाई स्वराज दाम में कितना ये बेटी इधर इधर दाम में उधर से क्या ना उधर ना बोरो इधर बोरो डालने ले उधर से इधर भेज दाम भाई तो गाड़ी याकी दाम रे 5-10 हजार खाली कम दे 5-10 हजार हाँ খাওয়া কামাই কত তোরে যে তুই পিয়াতে 35 খাওয়া দিন না তো কত এটা এটা বলে খালি তার নগদে খালি তার খাওয়া কামাবো খালি তার ওটা না 12 লাখ খাট না কত তুই বিজা সুপি খাওয়া কামাই দে 12 লাখ আইতে দে ওটা বোন হ্যাঁ এখন কি দাদা নগদ টাকা গাড়ি গাড়ি আরে হবে এটা দাম কি গাড়ির দাম খাওয়া কামা গাড়ির দাম বেশি হয়ে যায় তো গাড়ি না আলবো গাড়ি ওকে পাওস আরে বাকির বেলা তো ফোন দিয়া আছে আরে গাড়ি দিতে তো तो भी सारी नहीं है गानी ना गानी तो राह दे तो साले उड़े वाले सारे सब खाए गाड़ी में এখন কি আর বড় কম দিবে এটা দাম বেশি তো এখানে কি আর খরচ কম যতই কমে দেখ তেল কমই খায় আছে বলতে নাই বলতে চলে পুরো রাত কিন্তু সব গাড়ি আগি তেল হয় এটা পালাম খালি আর কমই খায় আছে টার্বো গাড়ি না টার্বো গাড়ি তুমি যাও তো গাড়ি এই শালা তারা যার 10 টাকা গাড়ি রাখবি 60 টাকা আছে 20 টাকা কামাই মাগ ঢুকছে আপনি যাও কম নাকি আও দেখো না তারা না দেখলে তারা ছেলে পেলেরা সৈন্য বৈঠরা দেখবে না ইউটিউবর হ্যাঁ স্যারের নাম কি মাই ভিলেজ হ্যাঁ মাই ভিলেজ অ্যাক্টিভ করে দিবি নাকি মোটটা দিতে দি কি খাওয়া দিলু দেখি এলাকা হৃদয়ের ভিডিও আছে রনির আছে ইউটিউবর নয় অনেক করে খাই খানা লাইন করবেন তারা দিব বাজারতে মাইটা আছে একদম বড় ছেলে আগ পাকে ক্যামেরা চালিয়ে দিতে আছে আর কথা পুকুর করে দিই গাড়িটা না উল্টে তোর গাড়ি নিয়ে গেল কামাইটা হয়
ইলাত কি কোন গাড়ি প্যাটার্ন নাই হ্যাঁ ভালো গাড়ি ড্রাইভার ভালো গাড়ি হাত দেখ না আর এমনি ঘুরে দিকে Hey! अरे बांद्री के क्या करते आवर भाई एड राखवा का मारा मारी करू फेसबुक फ्रेंड नाকি के জান এটা কয়দিন আগে খুললো তো আগেটা খেলা ক্যামেরা একলা এলাকা ক্যামেরা লক মারছে ফেসবুক ক্যামেরা এটা নিমে নিলাম মোবাইল দিয়ে কি লাগে ক্যামেরা একটা নিমে একে ঝক ঝকা ভক ভগা উঠে যায় যতগুলো ইউটিউবার আছে খালি গাড়ি ঘোরা ইয়া করে গাড়ি ঘোরার দুটো বেশি কেমন পাড়ে দিব না কারণ এই মাঠে তিনজন নিবে বাইক টিভি গ্লাস চলবি মোবাইল গ্লাস চলবি আর এমবি তুলতে মাসে যায় 18,000 টাকা এমবি তুললে নাগালি